จาติว่าเป๋นน้ำ ก็ลังว่าบ่หล่อนเขียมป๋า จาติว่าเป๋นต้งเป๋นนา บ่มีแมงดา ก็ลังว่ามีต้นเข้า จาติว่าเป๋นเก๊าไม้ใหญ่ บ่มีตกโต ก็ลังว่ามีนกเก๊า เกิดเป๋นคนเฮาแล้ว บ่มีศีลธรรมพระเจ้า คนเฒ่าเปิ้นจั้งประมาทดูแควน เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ ตุ๊เจ้าคนเดิมคนเดิม แต่เพิ่มเติมเสียงใหม่ เสียงอาตมาภาพ ก็เป๋นอย่างนี้มาจะครบเดือนละ ศรัทธาญาติโยม หลายๆ คนก็ถามว่าอาตมาภาพยังบ่หายดีเตื้อกา ตี้จริงเริ่มต้นเดิมทีเนี่ย อาตมาภาพเป๋นไข้หวัด แล้วก็ไปโดนฝุ่น เลยทำหื้ออาก๋านจากไข้หวัดธรรมดา ได้เลื่อนขั้นเป๋นภูมิแพ้ ตังคุณหมอชุติมาตี้ตลาดจตุจักร เปิ้นก็เป๋นหมอตี้มีความเชี่ยวชาญในเรื่องของหู คอ และจมูก เปิ้นก็บอกอาตมาภาพว่า ของท่านนั้นหลังจากตี้หมอตรวจแล้ว น่าจะเป๋นภูมิแพ้ปกติ เปิ้นก็เลยหื้ออาตมาภาพนั้นเนี่ย ได้พ่นยา แล้วก็เอายามาฉัน หลีกเลี่ยงในก๋านตี้จะสูดดมกลิ่นควัน หรือว่าขี้ฝุ่น ตี้จริงอาตมาภาพก็พยายามตี้จะหลีกเลี่ยงในเรื่องของควันและขี้ฝุ่นมาโดยตลอดเนาะ แต่บางครั้งก็ด้วยความบ่เคยชินนะ กวาดใบไม้ใบหญ้า ขี้โคลนขี้โขง ปอกวาดไปได้เป๋นเกิ่งละลืม กว่าจะกึ๊ดได้ ฟั่งหื้อเณรไปเอาหน้ากากอนามัยเอามาใส่ แล้วก็หมอเปิ้นก็พยายามหื้ออาตมาภาพนั้นเนี่ย เปิ้นบอกว่าให้หลีกเลี่ยงเกี่ยวกับควันบุหรี่ ควันรถยนต์ แล้วอาการจะดีขึ้น แต่ก็ต้องใจ๊เวลาหน่อยนึ่ง เพราะสภาพอากาศตี้มันเป๋นตั๋วปรุงทำหื้ออาการของอาตมาภาพนั้นมันยาวนาน แต่ก็บ่เป๋นหยังเนาะ ศรัทธาญาติโยม อดฟังเสียงแบบนี้ไว้ก่อน หลายๆ คนก็อาจจะบ่ค่อยคุ้น หลายคนก็เริ่มตี้จะคุ้นหูละ ฟังเสียงขึ้นจมูก เสียงสายัณห์สัญญาไปก่อน ในวันนี้อาตมาภาพก็ต้องขออนุโมทนากับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ตี้ได้ร่วมบุญกฐินตาน ตี้วัดอาตมาภาพ ทั้งตี้มาร่วมทำบุญเนาะ อย่างเช่น โยมแม่สุแก้ว คำอ้วน โยมแม่จันทนี หรือว่าโยมแม่อ้อย แยงลีลา จ๋นกระทั่งศรัทธาญาติโยม ตี้อยู่บ้านใก้บ้านไก๋ ได้มากั๋นก็นักหนาจารีปอสมควร แล้วมีศรัทธาญาติโยมบางท่านตี้โอนปัจจัยเข้ามาในบัญชีของวัด วันพรุ่งนี้อาตมาภาพก็จะเริ่มทยอยที่จะส่งมอบยังวัตถุมงคล เพื่อเป๋นก๋านตอบแตนน้ำจิตน้ำใจ๋ หื้อกับศรัทธาญาติโยมเน่อ เพราะว่าในช่วงก่อนแล้วงานกฐินตานอาตมาภาพก็ไปตรวจเรื่องสุขภาพ หื้อมันเรียบร้อย แล้วก็สบายใจ๋ว่าเป๋นภูมิแพ้ธรรมดา เนาะ บ่ได้เป๋นเรื่องของไซนัสแต่อย่างใด แล้วก็อาตมาภาพก็พยายามตี้จะมาเช็คว่ามีท่านใดตี้โอนปัจจัยเข้ามา อาตมาภาพก็จะส่งของวัตถุมงคลหื้อบ่ได้ขาดตกบกพร่อง ดังนั้นท่านใดตี้โอนปัจจัยร่วมบุญแล้ว ก็ขอหื้อท่านได้ส่งตี้อยู่มาหื้ออาตมาภาพตวยเน่อ แล้วก็รอฮับวัตถุมงคลได้เนาะ ตังต้านนายกแจ็ค ต้านนายกสุชาติ พิงคสันต์ อันนี้บ่ต้องส่งตี้อยู่มาก็ได้ก้า ต้านนายก เดี๋ยวจะเอาไปหื้อแถวปากประตู๋บ้านปู้นนะ กึ๊ดก้าน้ำมันหน่อยนึ่ง เออเนาะ ต้านนายกแจ็ค นายกสุชาติ พิงคสันต์ เป๋นนายกติดดินเน่อ ศรัทธาญาติโยมตังหลาย เข้าหาความเดือดร้อนได้อย่างรวดเร็วเนาะ ขนาดอาตมาภาพได้อยู่ในพื้นที่นะ เวลาอาตมาภาพปะอะหยังตี้ในพื้นที่ของต้านนายก อาตมาภาพฟั่งบอกต้านนายก น้ำมันขังตี้นี่เน่อ อันตรายเน่อ ต้านนายกก็ฟั่ง ฟั่งทันที ฟั่งหยัง ฟั่งวางสาย แล้วก็รีบไปแก้ไข ปี้อายุทนา จ้างซอ จิบน้ำขิงกิ๋นยาเม็ดฟู่ละลายเสมหะ อันนี้ยาเม็ดฟู่มีละเนาะ ยาเม็ดฟู่อาตมาภาพมีละ เดี๋ยวคืนนี้ก็จะจิบยาเม็ดฟู่ไปตวยนี่ อ๋อ ต้านนายกเป๋นหวัดกา แสดงว่าเป๋นกู้กั๋นเนาะ แต่อาตมาภาพหวัดนี่หายเมินละ แต่มันก็ด้วยสภาพอากาศเนาะ วันนั้นก็ลักฟังปี้อายุทนาอยู่เน่อ ลักฟังอยู่ ตี้เปิ้นไปซอบ้านอันไอ้สมยศเมืองฝางนี่นะ โอ้ ช่วงนี้เปิ้นมีออร่าเนาะ เป๋นสิวเป๋นฝ้าใจ๊เบต้าสิคะกา แซวปี้อายุทนา โยมปี้อ๋องสุขิต บางสินธุมาละ โยมแม่เรืองไรปาลี คุณโยมมุกดา โยมแม่ศรีทร เสียงเยียะแหบอยู่เจ้าท่าน พักผ่อนนักๆ เป๋นภูมิแพ้ แม่ก็พยายามรักษาสุขภาพเนาะ คุณโยมสุธรรมนี่มาแล้ว สาธุอนุโมทนา แล้วก็แถมเฟซนึ่งเนาะ ก็หลายๆ ท่านเข้ามา ทักทายกั๋นเข้ามาได้เน่อ ศรัทธาญาติโยม เผื่ออาตมาภาพบ่ได้หัน โยมชาตรี อินชัย โยมอุ่นลุงปอยเนาะ บุญเรือง ชัยเงิน อนุโมทนา สาธุตี้ได้เข้ามาชมละ โอ้ วันนี้ก็อุ่นหนาฝาคั่ง ศรัทธามากั๋นตังสองเฟซ ต้อนรับเสียงใหม่พระครูวิโรจน์นะ แต่ก็พยายามบ่หื้อเสียงนี้มันอยู่เมิน ศรัทธาญาติโยม อยากจะได้เสียงใสๆ กังวานกลับมาละ แต่บ่ฮู้จะกลับมาเมื่อใดเนาะ ก็รักษาสุขภาพกั๋นไป อ๋อ ท่านนายกบอกว่าท่านนะกะครับ นะกะ มันต้องกิ๋นยาเม็ดฟู่นะ เป๋นตุ๊เจ้ากิ๋นได้แค่ยาเม็ดฟู่นั้นนะ ถ้าเป๋นอย่างท่านนายกยังแควนกะ บ่ต้องเป๋นยา เปิ้นก็เม็ดฟู่ได้เนาะ แซวท่านนายก ปี้อายุทนาบอกว่า ฝนตกก็ครับ น้ำดิบก็ตกตั้งแต่ดูเหมือนว่าจะ 4 โมงเกิ่ง 5 โมงนะ บัดนี้ก็ยังซิซิซิอยู่เน่อ โยมสุทัศน์ ดีสุวรรณ ป้อเลี้ยงศักดิ์สิทธิ์ คิดงาม วังเหนือเป๋นใดพ่องเนาะ สาธุอนุโมทนา ก็สามารถทักทายอาตมาภาพได้ คุณโยมสุนี กองบุญ สาธุเจ้า สาธุอนุโมทนาเน่อ แล้วก็แชร์รายการตวย เปื้อคนตี้เปิ้นบ่ได้รับการแจ้งเตือนเนี่ย จะได้รับการแจ้งเตือนแล้วก็เข้าชมรายการในค่ำคืนนี้ กับเสียงใหม่ๆ ของอาตมาภาพพระครูวิโรจน์เน่อ วันนี้จะเอาอะหยังมาอู้หื้อศรัทธาญาติโยมต้านตังหลายได้ฟัง ก่อนตี้เฮาจะเข้าเรื่องของธรรมะในประจ๋ำวันเนี้ย ก็คือว่าข้อคิดประจ๋ำวันเนี่ย ช่วงนี้น้ำนัก เขื่อนภูมิพลต๋อนเนี้ยแหมน้อยเดียวจะเต็มละ เป๋นปรากฏการณ์คนตี้เปิ้นบ่เกยหันเขื่อนภูมิพลมีอัตรากักเก็บตี้ใก้จะสูงสุดเนี่ย ศรัทธาญาติโยมลองกึ๊ดผ่อเต๊อะ วัดอะหยังก่อ เดี๋ยวก่อนเน่อ ตะกี้อาตมาภาพจ๋ำอยู่นะ มาอู้เรื่องน้ำเนี่ยเปียงขึ้นไปตี้วิหารอุโบสถแล้ว เขื่อนภูมิพลตี้สันเขื่อนนี่ เถิงกับว่าบ่เกยขึ้นขนาดนี้มาก่อน แล้วตี้ทะเลสาบดอยเต่าต๋อนนี้น้ำมาเถิงลานจอดรถด้านบน เปิ้นก็เร่งระบายน้ำเนาะ ท่านตี้อยู่ใต้น้ำก็พยายามติดต๋ามข่าวสารหื้อนักตี้สุดเนาะ คุณลุงสุภาพสืบสิริพูลชัย ถ้าว่างเข้ามารับวัตถุมงคลเต๊อะเนาะ แม่นละ ปี้อ้ายยุทธนาจ้างซอ อี้กะ โอ้ รอบรู้เนาะ หื้อฉายาใหม่ ยุทธนากูเกิล อันนี้แซวเปิ้น พระธาตุแก่งซอย อาตมาภาพเกยไปเตื้อนึ่ง ตี้พระธาตุแก่งซอย ต๋อนนั้นหลวงปู่ครูบาเจ้าชยวงศาพัฒนา หรือว่าหลวงปู่ครูบาวงศ์ ท่านยังดำรงธาตุขันธ์ นิมนต์คณะสวดเบิกจากวัดพระธาตุเจ้าหริภุญชัย ก็คือคณะสวดเบิกของท่านพระครูกิติปริยัตินิเวศ อาตมาภาพก็อยู่ในนึ่งคณะนั้นน่ะ ได้มีโอกาสได้เดินทางไปตี้พระธาตุเจ้าแก่งซอย ก็อยู่สูงนะ ศรัทธาญาติโยม ต๋อนนั้นน้ำก็ยังบ่เต๋มเนาะ เตียวคันไดขึ้นไปปออิดปอเหนื่อย บ่าเดี่ยวเนี้ย น้ำมันขึ้นไปบนปะตี๋นอุโบสถบนปะ โอ้ แสดงว่านักปอสมควร แล้วก็ตังอำเภอป่าซางต๋อนเมื่อแลงนี่ ต้านนายอำเภอป่าซางเปิ้นก็ไปดูน้ำละ ตี้หลังตี้ว่าก๋านอำเภอป่าซาง เปิ้นก็ไปดูน้ำละ น้ำก็เริ่มตี้จะนักขึ้น ลำน้ำแม่ทาเนาะ น้ำทุกสาขาก็นักขึ้น ทุกท่านตี้อยู่ริมน้ำตี้ราบลุ่มก็สามารถตี้จะติดต๋ามข่าวสาร แล้วก็ยกของขึ้นสู่ตี้สูงเพื่อป้องกันไว้ก่อน ส่วนลูกหลานตานเต้า ใผเป๋นละเอกละอ่อน จะไปหื้ออยู่ใก้น้ำใก้ต้าเน่อ คนใหญ่เฮาก็เหมือนกั๋น ต้องระมัดระวัง และสิ่งตี้สำคัญตี้สุดก็คือเรื่องของก๋านขับรถ ก๋านเดินทางต่างๆ ช่วงฝนตกนี่ก็ต้องระมัดระวังกั๋นตวย แม่เลี้ยงนงคราญจินส้มมาละ อันนี้จากบ้านหนองยวงเน่อ แม่เลี้ยงนงคราญจินส้ม จินส้มดี จินส้มอร่อย จินส้มถูกถูกเนาะ แม่เลี้ยงนงคราญ กับป้อเลี้ยงสวัสดิ์ คุณโยมทันพิมล สุธรรม จากวังเหนือมาละ สาธุอนุโมทนา วันนี้อาตมาภาพจะเอากำกลอน มาอู้หื้อศรัทธาญาติโยมได้ฟัง จื้อว่ากำกลอนเสียงเงียบแห่งปัญญา มันจะเป๋นอย่างใดศรัทธาญาติโยม ไอ้กำกลอนเสียงเงียบแห่งปัญญานั้นน่ะ แล้วอาตมาภาพจะมาอู้หื้อศรัทธาญาติโยมต้านตังหลายได้ฟัง โยมแม่หนึ่งไพรินทร์มาแล้ว สาธุอนุโมทนา เอามาจากเพจปรัชญาเนาะ อันต้องบอกเพจเปิ้นตวย เปิ้นฮ้องว่าเป๋นเครดิตเปิ้น นกฮูกเงียบอยู่กลางราตรี ฟังทุกเสียงที่โลกไม่ทันเห็น ไม่ตัดสินด้วยตา แต่ใช้ใจเย็นๆ รอฟังเหตุผลก่อนกล่าวคำใด นกฮูกเนี่ย ศรัทธาญาติโยมตังหลาย เหมือนมันจะฮ้อง อาตมาภาพนี่นะ บ่กล้าตี้จะกำ นกฮูกน้อยเนี่ย มาแป๊ฮอดจะตกฮังลงมา มันอย่างใดหา นกฮูกนี่มันน่ากลัวนะ สำหรับอาตมาภาพ คอมันยังหมุนได้แหวดหมดอะ เฮาเตียวตางใดมันก็หมุนคอผ่อหื้อหมดอะ เฮ้ย อาตมาภาพตึงกลัว เณรเขาบ่กลัว เขาเอาผ้าฮองมือแล้วเขากำ อาตมาภาพเนี่ย บ่ใค่สู้ นกฮูกเนี่ย สมญานามว่านกฮูกต๋าโต แก่นต๋านกฮูกนี่มันจะใหญ่ ศรัทธาญาติโยม ฮอนกฮูกต๋าโตนี่นะ แล้วมันจะเหลียวผ่อเน่อ ตังซ้ายตังขวา ตังหน้าตังหลัง เหลียว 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 เหลียวไป แต่นกฮูกนี่มันจะอยู่ มันจะจึ๊งอยู่ แล้วมันใจ๊สายต๋าของ อันใดตี้มันเป๋นสิ่งตี้ปอตี้จะกิ๋นได้เนี่ย มันพิจารณานะ เรียบร้อยแล้ว นกฮูกนี่มันจะทะยานจากกิ่งไม้ ปุ้งเข้าไปหาเหยื่อมันทันทีเลย มันมีกรงเล็บตี้มันแหลมคมแล้วก็แข็งแรง ศรัทธาญาติโยม นกฮูกเนี่ยส่วนมากบ่ค่อยตี้จะผิดพลาดในเรื่องของก๋านล่าสัตว์ บ่ค่อยตี้จะผิดพลาด เพราะว่ามันบ่ได้กระโตกกระตาก ส่วนนกตี้มันกระโตกกระตาก มันอย่างก๋าอย่างเนี่ย มันฮู้ สัตว์อื่นๆ มันฮู้ว่าก๋ามันมาอักอักอักแล้ว มันก็เลยหนีไปได้ ก๋ามันก็เลยไปลักเอา ไปลักเอาหยัง ไปลักเอาของคนพ่อง ไปลักเอา เพราะว่าก๋าขี้ลักเนาะ โยมแม่สังวาลย์ โยมสุทัศน์ เสียงพระครูเปลี่ยนไปเน่อเจ้า เปลี่ยนไปช่วงนี้บ่ดายเนาะ อนุโมทนาแม่เลี้ยงศรีวัน โชคดวงดี เอากิมจูมาถวายเพลในงานกฐินตวย อนุโมทนาเน่อ ฉะนั้น ก๋านตี้เฮาดำรงชีวิตเนี่ย ศรัทธาญาติโยมตังหลาย ผมบอกว่า บางครั้งเนี่ย เฮาก็ต้องเป๋นนกฮูกพ่อง บ่ต้องไปส่งเสียงอะหยังนักอะ เนาะ คนเฮาเนี่ยมันฮู้หน้าบ่ฮู้ใจ๋ ศรัทธาญาติโยม ก็เตื้อเฮาไป โอ้ ร่ำฮิร่ำไห้ บ่ม่วนอกบ่ม่วนใจ๋จะอั้นจะอี้ นี่ได้บ่ม่วนอกบ่ม่วนใจ๋ มันเป๋นจะอั้นจะอี้นะ มันเป๋นเพราะอันนั้นอันนี้นะ เฮ้ย ตึงบ่ใค่ม่วนอกม่วนใจ๋ โอ้ หื้อฟังคนเดียวเนี่ยเน่อ โอ้ จะไปอู้ไหนไก๋เน่ออี้ โอ้ ได้นะก่ะ มีอะหยังก็ระบายมา มาเต๊อะ ตึงบ่ได้อู้ไหนไก๋เนี่ย อู้กั๋นเมาะอี้บ่ดายอี้ แล้วคนเฮาศรัทธาญาติโยมตังหลาย มันตึงมีหั้นหน้อย เนาะ มันตึงมีหั้นหน้อย มันบ่ใจ้อู้กั๋นสองคนบ่ดาย มันอู้หนี้หายกาดนะ ฉะนั้น เฮาบ่ฮู้ว่าสิ่งตี้เฮาอู้ไปเนี่ย มันจะแพร่ขยาย มันจะไปไก๋บ่ไก๋ มันจะเป๋นผลร้าย เป๋นผลดีต่อเฮาอย่างใด ฉะนั้นเปิ้นเลยบอกว่า ดำรงชีวิตดั่งนกฮูกบ้าง หื้อมองหื้อไก๋ แล้วก็กึ๊ดหื้อมันกว้าง ทำตั๋วหื้อรอบคอบ จะไปโหวกเหวกโวยวาย มันบ่ใจ้เรื่อง ศรัทธาญาติโยม คนเฮาถ้าโหวกเหวกโวยวายนักล้ำไปนี่นะ เปิ้นฮ้องว่าเป๋นกระต่ายตื่นตูม ศรัทธาเกยได้ยินนิทานเรื่องกระต่ายตื่นตูมก่อ ฟังมาตั้งแต่เฮาเป๋นละอ่อนเนาะ นิทานกระต่ายตื่นตูมนี่นะ มันมีกระต่ายตั๋วนึ่ง สมมุติว่าศรัทธาญาติโยมเป๋นละอ่อน อาตมาภาพจะเล่าหื้อฟัง มันมีกระต่ายตั๋วนึ่ง มันนอนอยู่ปื๊นเก๊าหมากป๊าว ศรัทธาญาติโยมตังหลายเนาะ โอ้ มันหันว่าเก๊าหมากป๊าวนั้นมันมีกิ่งแห้งกิ่งอะหยังนัก โอ้ มันก็ว่าสบายละอี้นะ กระต่ายตั๋วนั้นนะ มันก็นอนพักตี้ปื๊นเก๊าหมากป๊าวนั้น ก่ำลังหลับฝันหวานไปเถิงแม่เลี้ยงสร้อย จิรนันท์ วงศายะ ปู้นว่า โอ้ เปิ้นเยียะอันนั้นอันนี้หื้อกิ๋น ฝีมือเปิ้นล้ำ กระต่ายก่ำลังหลับฝันหวานอยู่ หมากป๊าวแห้ง ศรัทธาญาติโยมเนี่ย อี่จิ๊งกระรอกกระเล็นนี่มันอยู่ตังบนเหรอ มันไปขบควันหมากป๊าวแห้ง แล้วมันหยวาดลงมานะ คุณโยมสุดารัตน์รู้จักคำว่ามันหยวาดลงมาไหม มันตกลงมา แล้วมันสูง อย่าตกลงมาใส่กิ่งหมากป๊าวแห้งตี้กระต่ายนอนอยู่ดังบึ้ง กระต่ายสะดุ้งสะเด็น มันก่ำลังฝันเลยอะ มันตึงบ่ผ่อใต้ผ่อเหนือ รีบวิ่งไป แล้วก็บอกว่า ขะใจ๋สู่เขาขะใจ๋หนี ขะใจ๋สู่เขาขะใจ๋หนี เขาก็ตกใจ๋เนาะ จ๊างม้างัวควายก็ก่ำลังกิ๋นหญ้า เขาว่ากระต่ายล่นมาหยัง โห แผ่นดินถล่มทลายบ่าเดี่ยวเนี่ย ถ้าสู่เขาบ่หนี สู่เขาตึงจะต๋ายกั๋นหมดเนี่ยเน่อ โห กระต่ายมันเหื่อปึเหื่อปังมาแล้ว มันสะดุ้งหยาด มันฟั่งล่นน่ะ สัตว์ตังหลายหันกระต่ายเหื่อปุเหื่อปัง เอาแล้วเป๋นหน้าเข่งต๋าแต๊ไว้ ก็ปากั๋นวายล่นตวยก่ะ ปากั๋นวายล่น ไอ้ม้ากาเสือกานี่มันเบียดกั๋นนะ เสือกาม้ากาสดเข้าเก๊าหนามปู้นเหรอ หนามวักขี้ข้างมาแหละ เป๋นริ้วเป๋นลายอะ จ๊างหันก็ใค่หัวใส่เปิ้น แก่งต๋าน้อยตะฮอดบ่าเดี่ยว ได้ตึงล่น ได้ตึงหุยนะ แล้วเขาก็ล่นกั๋นเป๋นมุกเป๋นหมู่นะ ทำหื้อป่าตึงป่านี่วุ่นวาย ควันขโมงโฉงเฉงไปหมดนะ สิงโตเจ้าป่าก็ก่ำลังนอนอยู่เนาะ ก็สะดุ้งนะ แผ่นดินไหวก็มาทึ่ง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 นี่ ก็เลยยอหัวขึ้นผ่อ หันควันมามุงมุงมุงก็สะดุ้งนะ พลาดพะเลดลุก ปะเต๋าอะหยังบ่าเดี่ยวเนี่ย ควันมุงมุงมุง บ่ากองหันกระต่ายล่นนำหน้าเนาะ โอ้ เสือกา ม้ากา ขี้ข้างมีก้าฮอยโล ม้าก็ก๋ายเป๋นม้าลาย เสือก็ก๋ายเป๋นเสือโคร่ง ได้ฮอดบ่าเดี่ยว จ๊างนี่เมาใค่หัวเสียเปิ้น แก้วต๋ามันตึงคืน แก้วต๋าน้อยแล้วมีก้าริ้วรอย สัตว์ตังหลายก็ล่นมาเป๋นหมู่เป๋นปุ๊ก พญาสิงโตก็ตะมือแหละ ว่าหยุดก่อน สูเขาหยุดก่อน กระต่ายบอกว่าหยุดบ่ได้ ต้านสิงโตหยุดบ่ได้ อย่าได้หยุดบ่ได้ ถ้าต้านสิงโตบ่หลบไป ต้านสิงโตต๋ายแน่ๆ เลย ดินถล่มทลายบ่าเดี่ยวเนี่ย สิงโตก็บอกว่าถล่มตี้ไหน ถล่มปู๊นน่ะ ตังใต้ป่าปู๊นน่ะ ผมโล่นมาบ่าเดี่ยวเนี่ย โอ้ บ่มีอะ ไม้หักหลักกูด บั้ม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 นะ มันว่านะ มันจะหัน แต่มันว่าไปนะ ไม้หักหลักกูด ปะท้อบ่าเดี่ยวนี้นะ อย่า สัตว์ตังหลายก็แต๊นะ ต้านเจ้าป่า โอ้ เจ้าล่นตวยกระต่ายมาไปอิดไปหิวหมดนี่ ต่างสัตว์ก็ต่างยืนยัน ตั๋วก็บ่ใจ้หันสักตั๋ว เจ้าป่าปะตะบอกว่า ถ้าใผมาหยุด กูจะขบคอขว้างหมดอะ ก็กูอยู่ตังบนโขดหินปู๊นนะ ยังบ่หันว่ามีฟ้าถล่ม มีดินทลายอะหยัง มันก็มีก้า สูเขาเนี่ยล่นลุ่มลุ่มลุ่มมาอย่างใหญ่ สัตว์ตังหลายก็หยุด แล้วก็กั๋ว สิงโตก็กั๋วเนาะ กระต่ายก็บอกว่า แต๊นะครับ ต้านเจ้าป่า ผมนอนอยู่ดีๆ น่ะ ดินหยวดดังตั้มเนี่ย ปะต๊ะ ผมลุกโล่นมารอเลยล่ะ มันแต๊กา ไอ้กระต่าย แต๊นะครับ ผมยืนยันนั่งยันนอนยัน เออ ถ้ามันบ่เป๋นแต๊ คิงเนี่ยจะโดนกูยันมึงน่ะ ปากูไปผ่อ สัตว์ตังหลายปากั๋นไปบ่าเดี่ยวนี้ ถ้าใผบ่ไประวังหื้อดีเต๊อะ นี่ สัตว์ตังหลายก็กั๋วสิงโตเจ้าป่าเตียวไป กระต่ายก็ปาไป ปรากฏว่าไปเถิงนี้ทุกสิ่งทุกอย่างอยู่อย่างเก่า อันตี้บ่อยู่อย่างเก่าก็คือว่า มีแถวขี้ มีแถวฮอยตี๋นจ๊าง มีสะปะเหี่ยฟื้อเหี่ยฟื้น สิงโตก็เตียวเข้าไปแวดต้นมะป๊าวหั้นน่ะ หันหน่วยมะป๊าวแห้งตกหั้น อ๋อ กาบมะป๊าวแห้งไปขว้างใส่หัวกระต่ายดังปังเลยเนาะ กระต่ายก็ว่ากระป๋องเลยเนาะ บอกว่าอันเนี้ยดินถล่มสูอะ กระต่ายเหย อันเนี้ยกะ อันสักกำนี่ ม้าเอาหมากกอกใส่หัวกระต่ายดังป๊อกกันหรอ อะไรเนี่ย โห ไอ้กระต่าย ข้านี่กั๋วบ่กั๋วล่นลัดเข้าป่าหนามพ่อเหรอ หนามวักข้าตั๋วลายผุลายผุยเนี่ย จ๋นก๋ายเป๋นม้าลายตะฮอดบ่าเดี่ยวเนี่ย จ๊างก็เอางวงจดง่อนดังบับเอา พ่อเหรอ แก่นต๋าข้าป้อมคืนนะ เอาก็เป๋นวุ่นวะวุ่นวายไปหมด ย้อนกระต่ายตั๋วเดียว ศรัทธาญาติโยมต้านตังหลาย ย้อนกระต่ายตั๋วเดียวนะ ก็เลยบอกว่า ก๋านดำรงชีวิตอยู่เนี่ย อย่าดำรงชีวิตอย่างกระต่ายตื่นตูม หื้อเฮาเนี่ยนะดำรงชีวิตอย่างนกฮูก บ่ต้องส่งเสียงหยังนัก เถิงเวลาปุ้งใส่ เถิงเวลาได้ต๋ามวัตถุประสงค์ได้เลย ยกเว้นตุ๊เจ้า ตุ๊เจ้าจ๋ำเป๋นต้องอู้ ศรัทธาญาติโยม ถ้าบ่อู้ก็บ่ดอยเนาะ ตุ๊เจ้านี่นะ โฆษกพิธีกรตุ๊เจ้าเนี่ย แต่ว่าถ้ามีเป้าหมายอะหยัง แต่ว่ามันก็มีอย่างนึ่ง บ่ว่าจะเป๋นตุ๊เจ้า บ่ว่าจะเป๋นหยังก็ต๋าม คือ ไม่ควรที่จะเล่าเรื่องของตัวเองมากเกินไป เพราะว่าคนเฮาฮู้หน้าบ่ฮู้ใจ๋ เรื่องดีเรื่องฮ้ายเขาจะเอาไปเล่าไปแหม่อย่างใดก็บ่ฮู้ เหมือนสัตว์ตังหลายตี้ล่นตวยกระต่ายเนี่ย ตั๋วมันใจ้ฮู้ใจ้หัน ก็เออออห่อหมกไปตวยกระต่ายว่าฟ้าถล่มดินทลาย ฉะนั้น เฮาต้านตังหลายพินิจพิจารณาเอา มาแล้วคุณโยมสุภัทรา วีระอนันตวัฒน์เนี่ย บ่ได้ปะกั๋นเมินเนาะ วันนี้เสียงอาตมาภาพเป๋นเสียงใหญ่เสียงใหม่นะ อันเนี้ยปอฮ้องว่าดำรง เป๋นภูมิแพ้ เป๋นภูมิแพ้คุณโยมสุภัทรา เป๋นภูมิแพ้ อาตมาภาพเป๋นหวัดก่อน แล้วก็ไปทำงานก่อนกฐินเนี่ย ปาเณรไปกวาดเศษดินเนาะ ไปกวาดเศษดินแล้วฝุ่นมันกระจาย ที่จริงอาตมาภาพก็เอาน้ำเผาเหมือนกั๋นนะ ลืมไป อาตมาภาพก็เอาน้ำรดบ้าง แต่ว่าเณรบางต๋นมันก็ไปกวาดนอกเขตเนาะ นอกเขตน้ำ แล้วต๋อนกลางคืนมามันคันอยู่ในฮูดัง ศรัทธาญาติโยม อาตมาภาพก็บี้ๆ ชุกๆ ของ มันก็เลยทำหื้อเยื่อบุจมูกภายในเนี่ย มันอักเสบเนาะ แล้วอาตมาภาพบ่ได้ยาโดย บ่ได้ยาโดย เพราะว่ามีก๋านมีงานนัก มันก็เลยลามมาแถวบ่าเดี่ยวเนี่ยนะ อันเนี้ยก็เลยมาอู้หื้อศรัทธาญาติโยมต้านตังหลายได้ฟังว่า ณ สังคมปัจจุบันนี้เฮาบ่สามารถตี้จะผ่อคนใดคนนึ่งออกได้ คนนี้ดีกา คนนี้บ่ดีกา นกฮูกเนี่ย เปิ้นบ่ใจ้ว่าหันเหยื่อแล้วมันจะปุ้งในทันทีนะ นกฮูกนะ มันจะเหลียวผ่อก่อนว่ารอบข้างเหยื่อมันมีหยังก่อ บางทีมันหันกระต่ายอยู่หั้นเนี่ย ไปแน่ เสืออาจจะซุ่มอยู่หั้นก็ได้ลอ หมาจิ้งจอกอาจจะซุ่มอยู่ใก้ก็ได้ลอ มันผลีผลามไปตี้กระต่าย โดนเสือคาบไปกิ๋นเหีย จบข่าวในพระราชสำนักทันทีเลยอะ ฉะนั้นนกฮูกนี่มันจะผ่อเหียก่อน มันมั่นใจ๋ดีแล้วบ่ มันปุ้งเข้าไปเอาเหยื่อเลย มันก็ปลอดภัย เหยื่อก็ได้กิ๋น เนี่ยหลายๆ คนเนี่ยบ่ได้ ประฮ้องว่าหยัง บ่ได้พิจารณา อย่างอาตมาภาพไปไหนจะบอกโชเฟอร์ว่า ถ้าเจอไฟเหลืองนี่หื้อชะลอทันทีเลย บ่ใจ้ว่าเร่งปื๊ดปื๊ดปื๊ดเนี่ยนะ เปื้อเฮาเร่งไปเถิงมันเป๋นสีแดงเนี่ยมันเบรกบ่อยู่ละ อันเนี้ยเฮาต้องพิจารณาอย่างนี้ วิถีชีวิตก๋านดำเนินชีวิตเฮาต้านตังหลาย อย่างอาตมาภาพเนี่ยก็บ่ใจ้กึ๊ดว่า เออ มันจะเป๋นยาวนานขนาดนี้เนาะ บ่ใจ้กึ๊ดว่ามันจะลากยาวมาขนาดนี้ ก็เลยชะล่าใจ๋ ก็เลยบ่ได้ไปตรวจไปอะหยัง ก็กิ๋นยาเต้าตี้มีเนี่ย แต่มันเก๋าบ่ถูกตี้ กิ๋นยาหวัดก็หวัดหายอย่างเดียว แต่ว่าภูมิแพ้มันบ่หาย เนี่ย ก็เลยว่า เออ บางทีเฮาก็บ่ได้ผ่ออย่างนกฮูกเนาะ เฮาก็ผ่อก้าหน้าแข้งหัวเข่า เฮาบ่ได้ผ่อไปตังหน้ายาวไก๋ ฉะนั้นถ้าเราทำตัวแบบนกฮูกนะ ชีวิตของเฮาเนี่ยจะประสบความสำเร็จในชีวิตค่อนข้างนัก แต่ถ้าเราทำตัวแบบนกกาตี้มันฮ้องอากอากอาก ไปไหนก็ฮ้องอากอากอากเนี่ย อันนี้ประสบความสำเร็จค่อนข้างน้อย เพราะว่าหยัง เป๋นคนตี้ตื่นตูมล้ำไป เป๋นคนตี้บ่สามารถตี้จะระงับยับยั้งตั๋วเก่าได้ อันนี้อันตรายเน่อ โยมกัลยา เรือนเถา ดูแลสุขภาพด้วยเจ้าพระครู สาธุอนุโมทนาเน่อ แม่เลี้ยงวนิดา บิวตี้ อันนี้จากวังผางเนาะ อนุโมทนาสาธุตวย นี่ วันนี้ก็เอาเรื่องราวต่างๆ ดีๆ มาอู้จ๋าหื้อศรัทธาญาติโยมได้ฟังกับเสียงไมค์ แต่ว่าก็อดเอาแหมสักหว่างนะ เสียงเนี่ยมันก็จะหายไปละ มันจะโบกมืออำลาละ ได้เวลาขอนาฬิกาและสร้อยเนาะ มันจะโบกมืออำลา อาตมาภาพดูแลสุขภาพแหมน้อยนึ่งเนาะ เอาละ ศรัทธาญาติโยมต้านตังหลาย วันนี้ก็ โอ้ นำรายก๋านมาอู้มาจ๋ากับศรัทธาญาติโยมทุกๆ ท่าน ทั้ง 30 ท่านตี้ได้เข้าชมรายก๋าน ได้แชร์รายก๋านตวยเนาะ อนุโมทนากับศรัทธาญาติโยมต้านตังหลายตี้ร่วมบุญกฐินตานเนาะ แล้ววันพรุ่งนี้อาตมาภาพก็จะเริ่มทยอยตี้จะส่งมอบวัตถุมงคลตี้ระลึกหื้อกับศรัทธาญาติโยม ต้านใดตี้ยังบ่ได้ส่งตี้อยู่พร้อมเบอร์โทรศัพท์มาหื้ออาตมาภาพเตื้อ ก็สามารถส่งตี้อยู่พร้อมเบอร์โทรศัพท์หื้ออาตมาภาพได้เน่อ แล้วอาตมาภาพจะส่งวัตถุมงคลตี้ระลึกเถิงต้านฟรีทันทีเลยเนาะ เอาละ ศรัทธาญาติโยมตังหลาย หมดเวลา เวลาหมดเหียแล้ว นกลาป่าไม้ ป๋าสั่งลาหนอง ไก่ขอลากร ดอนลาตูกห้าง กบลาเข้าฮู ปูลาเข้าต้งกว้าง นกยางปอนลาป่าไม้ ขอลาป้อน้อย ขอลาป้อหนาน ขอลากู้ฮ้อยคนฟัง วันนี้บ่ตา วันหน้าปะกั๋น ใจ๋จื้นใจ๋บาน ปะกั๋นวันหน้า โจคดีมีความสุขทุกๆ ท่าน 111 บุญรักษา